난로 공작소는 국내외의 난로를 그대로 따라하지 않습니다. 좋은 난로가 있다면 그 원리를 녹여내어 우리만의 기술로 재탄생시킵니다. 난로 공작소는 난로를 설계, 제조, 판매하는 토탈 브랜드입니다. 올해 무척 추웠죠. 그래서 난로 공작소가 준비했습니다. 난로 공작소만이 가능한 역대급 보상 판매 지금부터 확인하시죠. 식어번 난로의 대명사 옥타브 더블과 난로 공작소의 고효율 기술이 집합된 오페라입니다. 하나, 어떤 난로든 묻지도 따지지도 않고 무조건 30만 원 기본 할인. 둘, 가져오신 난로를 무게만큼 킬로그램당 1,000원의 고철값을 쳐드립니다. 난리브루스, 삼도리 공업사, 삼순이 화목난로 등과 해외 유명 브랜드 난로는 추가 30만 원 할인. 난로 상태가 좋다면 리폼비 최대 50만 원 추가 보상해드립니다. 이 모든 혜택을 다 합치면 최대 130만 원까지 할인이 됩니다. 사실상 거저 가져가시는 역대급 기회입니다. 시즌 재고 소진 시 즉실 종료됩니다. 지금 바로 신청하세요.